안녕하세요. 오늘은 구원에 대한 메시지 네 번째 시간으로 기쁨, 기쁨, 기쁨이라는 제목입니다. 이 세상에 사는 동안 최고의 행복과 기쁨은 무엇입니까? 자, 우리 한번 상상해 봅시다. 230억짜리 로또 복권 당첨! 와, 기쁨! 이번에는 또 다른 측면, 청년들의 바람으로 미스 코리아 혹은 최고의 미남이 빨리 만나서 우리 결혼합시다 한다면 이 역시 놀라운 기쁨이 되겠죠. 하지만 이런 현상은 이 세상에서만의 기쁨일 뿐 영원까지는 가는 것이 아니죠. 저는 어릴 때부터 사색적이어서 이런 것에 생각을 좀 많이 했습니다. 한 번은 초등학교 6학년 때 밭일, 즉 어머니와 함께 고추를 심는데 어머니께서 제게 아들아, 너는 앞으로 크면 무엇을 하는 사람이 되고 싶니? 하고 물어 저는 스님이 될 거예요 하자 어머니는 저를 물끄러미 바라보시면서 한숨을 내쉬셨습니다. 사실 제게는 그렇게 대답할 수밖에 없는 사연이 있었습니다. 아랫집에 할아버지가 돌아가셨는데 그분의 죽음을 실은 상여가 마지막 그 집을 떠날 때 온 동네가 울었고 저 또한 종일 슬펐거든요. 혹시 여러분 상여가 나갈 때 부르는 노래 만가를 들어보셨습니까? 어허야 이제 가면 언제 오나 어허야. 인생은 이렇게 가는구나. 나의 부모님도 그리고 나도 언젠가는 저렇게 가겠지. 그 후 저는 제가 아무리 공부를 잘한들 죽음 앞에선 무슨 의미가 있겠는가 하고 그날 이후로 저는 죽지 않는 불로장생 그리고 축지법 등에 관심을 갖게 되었고 그래서 어머니께 스님이 되겠다 대답한 것입니다. 그렇죠. 이 죽음을 해결하지 못하면 나도 저 나무 위에 우는 매미와 무엇이 다르겠는가. 그래서 저는 청소년기의 일기장 한 귀퉁이에 검붉은 태양 아래 이글거리는 내 마음 나는 나를 바칠 곳이 없어 이 밤도 헤매이네 하고 적어놓았던 것입니다. 그러던 어느 날 드디어 저는 구원의 소식 즉 예수님의 복음을 듣게 되었습니다. 인생의 허물을 깨닫고 방황하던 나 그리고 나의 죄악됨과 무능을 알고 비참해할 때 예수 그리스도께서 내 마음에 찾아오신 것입니다. 십자가에서 다 이루었다 하고 죽은 예수. 저는 그 내용이 사실인가 하고 찾다가 드디어 요한복음 19장 30절에 예수께서 가라사대 다 이루었다 하시고 머리를 숙이시고 영원히 돌아가시니라 하신 말씀을 만나게 된 것입니다. 어떤 분 역시 저와 같이 인류 역사의 4대 성인들의 마지막 죽을 때 한 말을 조사했는데 공자는 마지막 태산이 무너지는 것 같구나 하고 죽었다고 합니다. 석가는 드디어 수레바퀴가 깨지는 것 같구나 하고 죽었고요. 소크라테스는 내가 죽은 후에라도 그대는 꼭 내 대신 신전에 닭을 바쳐다오 하고 죽었다는 것입니다. 그러나 예수는 마지막 죽을 때 다 이루었다 하고 죽었습니다. 그렇습니다. 공자는 공자같이 살다가 공자같이 말하고 공자같이 죽었습니다. 석가는 석가같이 살다가 석가같이 말하고 석가같이 죽었습니다. 소크라테스는 소크라테스같이 살다가 소크라테스같이 말하고 소크라테스같이 죽었습니다. 예수님도 마찬가지로 예수님같이 말하고 예수님같이 살다가 예수님같이 죽었습니다. 그렇죠. 그는 다 이루었다 하고요. 즉 구원자로요. 그리고는 우리 믿는 자에게 내 얼굴을 잠깐 숨겼지만 이제 영원한 사랑으로 너에게 자비를 베풀리라 하고 이사야 54장 8절에 말씀하셨습니다. 그렇습니다. 이 창조주 하나님과의 관계 회복이야말로 진정한 기쁨이 아니겠습니까? 그래서 성경은 우리에게 이사야 60장 1절에 일어나 빛을 발하라 이는 내 빛과 여호와의 영광이 내 위에 이르렀느니라 하고 말씀하셨습니다. 자, 이제 이 시간 우리 기도하십시다.
영원에까지 이르는 기쁨, 이 기쁨의 본차가 되시는 하나님이 친히 내 마음에 찾아오신 내 마음의 크리스마스. 그렇죠. 이 예수님의 오심 바로 진정한 기쁨이 아니겠습니까? 자, 이 시간 우리 예수님께 내게 오셔서 나의 왕이 되어 주십시오 하고 기도하십시다. 자, 우리 이 시간 같이 이 기도하는 시간을 가지십시다. 기쁘다 구주 오셨네. 만 백성 맞아라. 온 교회여 다 일어나. 다 찬양하여라. 다 찬양하여라. 다 찬양하여라.